김나라 씨세요? 네, 네. 안녕하세요. 저 가수 신수봉이에요. 이렇게 하시는 거예요. 본인이 뭐 기타 하시는 분인데, 베이스 치시는 분인데. 오피디님은 얼지가니까 맞죠? 얼지가 끝나기는 운동을 해서 난 얼죽지가 몰라서 듣는데요. 국장님, 얼죽다가 뭐예요? 얼어죽어도 따뜻한 커피 말씀하시는 겁니까? 바로 응용까지 하시오. 국장님 역시 감각이 젊으십니다. 자연스러웠어. Believe me, that story gets better when I tell it, okay?
발표를 했는데 한국과 중국에서 들어오는 사람들에 대해서 원칙적으로 이웃 나라고 우리하고 교류가 많은 나라이기 때문에 어쩔 수 없었는데 한국이 없이 부당한 조치를 취한 것은 납득하기 어렵다라면서 우리 정부는 상호주의에 입각한 조치를 포함해서 필요 그리고 제가 일본에서 뭐라고 성동구 주상복합건물 소식은 들어오는 대로 계속해서 전해드리도록 하고요.
From your head to your toes, from your heart to your soul, there's not one part that I would change. There's not one part that I would change.